আমাদের শহর, এখানে আমরা জন্মেছি, বড় হয়ে উঠেছি, বসবাস করছি, সেখানে গুজরাটের নেতা এসে বলছে উল্টা করকে লটকা দেগা। কে বলছে? দেশের স্বরাষ্ট্রমন্ত্রী। আমি স্বরাষ্ট্রমন্ত্রীকে অনুরোধ করেছি, গরম বেশি পড়েছে, জল বেশি করে খান, শরীর সুস্থ রাখুন, মাথা ঠান্ডা রাখুন। अमित शाह को ठंडा दिमाग रखने की सलाह, अभिषेक बनर्जी का बयान। पश्चिम बंगाल चुनाव 2026 के बीच तृणमूल कांग्रेस नेता अभिषेक बनर्जी ने केंद्रीय गृह मंत्री अमित शाह पर तीखा हमला बोला है। उन्होंने कहा, दिल्ली, मध्य प्रदेश और उत्तर प्रदेश से लोग आकर बंगाल के लोगों को धमका रहे हैं, उन्हें उल्टा लटका देंगे। ये हमारी जमीन है, हमारा गांव, हमारा शहर है, या बाहर से आकर इस तरह की भाषा का इस्तेमाल किया जा रहा है। अभिषेक बनर्जी ने व्यंग करते हुए कहा, मैंने गृह मंत्री से अनुरोध किया है कि वे ज्यादा पानी पिएं, अपना स्वास्थ्य ठीक रखें और अपना दिमाग ठंडा रखें। इस बयान के बाद राज्य की राजनीति और गर्मा गई है, जहां चुनावी माहौल में नेताओं के बीच जुबानी जंग तेज होती जा रही है। दिल्ली থেকে লোকেরা, গুজরাট থেকে লোকেরা, মধ্যপ্রদেশ, তারপর উত্তরপ্রদেশ সব এসে বলছে উল্টা করকে লটকা দেগা। বাঙালিকে বলছে আমাদের জায়গা, আমাদের মাটি, আমাদের পাড়া, আমাদের এলাকা, আমাদের গ্রাম, আমাদের শহর, এখানে আমরা জন্মেছি, বড় হয়ে উঠেছি, বসবাস করছি, সেখানে গুজরাটের নেতা এসে বলছে উল্টা করকে লটকা দেগা। কে বলছে? দেশের স্বরাষ্ট্রমন্ত্রী। আমি স্বরাষ্ট্রমন্ত্রীকে অনুরোধ করেছি, গরম বেশি পড়েছে, জল বেশি করে খান, শরীর সুস্থ রাখুন, মাথা ঠান্ডা রাখুন। আর আপনার যদি সৎ সাহস থাকে, 4 তারিখ বাংলায় থাকবেন, বিকেল 5টার পর দেখা হবে। বিকেল 5টা লাগবে না, বেলা 12টার পর দেখা হবে। বেলা 12টার পর দেখা হবে। কে কাকে শিক্ষা দিচ্ছে